上几口酒，诗兴就来了，来了，去了，来了。落花东流去，诗情随水飘。嗨，扫兴，扫兴。 师兄，这桃花妖艳倾国，观之令人不妙。 那令我换个去处。哦，有了，贤弟，随我来。兄弟日渐登山塔。贤弟，喏。哎呀，我的玉蜻蜓不见了。 怎么玉蜻蜓不见了？哎呀，失落了传家宝，怎得了？喏，在这里，在这里。方才你把桃花折，桃枝片给你传家宝。 哎呀，还好啊，是还好。 哎，你平素常说这是提亲之物，如今已成婚3月，因何还在你的身边呢？ 你又何必明知故问？ 好，不问不问，那你我走吧。哎，师兄，前面柳荫深处一片幽静， 那是什么所在？ 那里嘛，就是姑苏有名的法华庵。 哦，原来就是法华庵。佛门盛典，不做采摘，竟种上了桃花。唉，实是大失风景。 贤弟有所不知，这高处的桃花可不比那低处的桃花。 何分彼此？ 哎，这个只得分长短，也是道理有点酸。桃花无碍天下同，可就是种花人儿不一般，不一般，不一般，绿鸟嬉戏，女婵娟，明白花开落泥庵，落泥庵，夜来之子同诗卷，诗画文章样样专，样样专，这是一部有心酸，一句是广济川，广济川，姑苏城中人人知，方圆百里美名传，美名传颂王子镇啊，好似那桃流落春满园呐。 好了好了，看人是看设宴，求师兄快与我带路啊！ 大爷，大爷！大爷，你把我找得好苦啊，快回去。 大爷有愁，何用你来关送？ 沈相公，沈相公，我家大爷出来，是你向大娘做的保啊。 贤弟，回去吧。大爷，回去吧。 回去。 大爷，回去吧。大爷，回去吧。大爷，大爷。哦，他一两天就会回来的。大爷回来了，大爷回来了。大娘还在生气呢。大爷喝了点酒，火气可大着呢。看来今晚又有一场争吵。你快去招呼请太爷前来。哎。大娘，大爷回来了。 有请。 是。 转来，看看我脸上可有失态之处？今日有堂，明日醉。何心情为你却不可。自暴自弃把前尘悔。 太爷，请用醒酒汤。 大爷何曾酒醉？ 方才是你自己说的。 听了小姐的教诲，早就醒了。 哎呀，我看你呀，倒是越发的醉了。芳兰，送茶。 太爷。 不用。 可惜啊，太爷。 你无理取闹，参差为这不孝子。去了，又援助了100两白银。 哦，又援助了100两。 师父，你看如何是好？ 为师自有道理，有请。 是，有请二位施主。岂敢，岂敢！施主行善乐施，我佛慈悲，定有善报。 善报倒是不管，只是我这位小生，要么志存高远，斗胆前来求教。 出家之人，一心诵经念佛，施主见笑了。施主可是要在草庵随喜随喜？ 对对对对，我这位师弟。 陪同两位施主各处走走。 我又是个软钉子。哎呦，你怎么了？你怎么了？小生得是心痛似绞。哎呦，哎呀，师太，这可怎生得了？ 哎 呦，你我这等情况， 这位施主忽然得病呢。 哎呦， 请抬起头来。 哎呦，哎呦， 师父，这位施主之病，小徒能治。 请施主到客堂诊治。 师父，小徒在这里为施主治病，较为方便。 哦，也可。 小生我倒有些口渴了。 请施主到客堂奉 茶。多谢师太。 请。 请。 哎呦，何处疼痛？ 这心口疼痛。 好，火烧眉心，可是心病？ 忙着，忙着，忙着。 找死你不易。 小生这是慕名而来。 佛门僧人，岂用轻狂自看？ 我佛慈悲，普度众生，何独对小生有千里之话呢？ 这，施主有言何为？ 愿往各殿进香，烦劳三太指点迷津。 如此，施主请。 三太请。哎呀，这许多小菩萨，我来数数。一、二、三。哎，慢来，慢来，慢来，这数罗汉是有讲究的。哦，什么讲究？这18尊菩萨各具仪态，善男信女要按自己的年龄来算，方能博得吉祥。 哎呀，这许多讲究，小生也是记不清楚。烦劳三太替我数上一数，博个吉祥。 请问贵庚？ 此上16岁。 16岁？啊，那这尊现金。 哎呀，这倒忘了。哎，三太你呢？ 第二是余足。 那么小生也是余足。 待第二数来。一、五、七，啊，请你让开些。 哦。 10、15、16。哎呀，16、16，妙龄妙龄，真是妙得很呐。同龄同龄，自然通明。来，小生替你数来。一五九，请你别再开心。10、15、16，哎呀，三太，你也是上面大姓赵，名气利得很呐。喏，菩萨还对你笑呢。 他是在对你笑呢。 对你笑。 对你笑。 是，倒是对你我二人笑的。三太，三太呀。难的。 正是救苦救难的。 如此小生倒要多拜几拜呀。 啊？哦。 我有难，我有苦，一家千人拜大寺，往日有缘无处告，今朝有缘诉心事。我是有家有业无双亲，有财有势无相子，只得为婚成一缘情，婚三月不落去，心不依不合，到今事到如此。一气之下离家门，今生是不今生是，如今我是有家家难归，有亲亲无子，有子子难随，有亲亲无子，救啥救不救能救出子。 哦，求菩萨。 天苦海苦难桥，大是大非把良缘辞。进堂，为妻要去。 娘子忘了，3月间我与娘子初会于桃林之中，娘子曾说你做的乃是仙桃，千年方能成果，如今方有五百片，酸涩得很，怎能吃得？还是喝口茶吧。 为妻就是想吃青桃。 哦，莫非你？哎呀呀呀呀！你已经 啊，师父，请进。 啊，这是啥物之法？哎呀，你们呀！师太有何吩咐？ 老僧特来与大爷报个喜讯。 喜讯？ 你那好友孙俊卿，前月上京赴考，闻说已经高中进士了。 哦，这倒可喜可贺。 不知大爷你作何打算？ 这， 唉，苦海一别，你们二人也该回头了。 师太，这桩带发修行尘缘未断，我虽有心，却是一场一梦。我去指证城隍，求师太做主。 要我做主？哎呀！ 禀大娘，不好了，那张氏大娘又来进香了。 哦，大家不必惊慌，她既来了，待我与她当面言明，永断瓜葛。 慢，你若与她再次相见，岂不连累庵中师徒？ 这次她可是与你岳父张玉台同来的呢。 玉台大人到。 师父，师父， 进香。哎呀，当家师太，原来你在这里。我爹爹在客堂恭候仙家呢。 失礼，失礼，请大娘到客堂奉茶。 这里倒是清静得很，上次进香没有来过。 哦，这乃是我师徒住的云房。 哦，难怪这般幽雅。师太，听说宝华一位三太才貌出众，大娘我想要见见。 啊，是的，是的。善堂哪里？善堂哪里？哎呦，快去见过张氏大娘。快去，快去。 师太，爹爹还在等你，我这里嘛有三太陪伴，也就够了。 啊，如此，老身告辞。好生侍候。 婢女只得侍候大娘。哎呀，不敢，不敢。见大娘，细细眉目生异彩，见三太，大娘我上次进香，听说你出门临御花园去了，如今相见，真是很晚了呢。 阿弥陀佛。啊，大娘要往何处进香？ 去这平房是何啊？ 啊，这平房无人无物。 倒是有理，我想进去小坐片刻，量杯不妨事啊。 啊，如此，大娘请。看来诗书情画全都精通。 大娘请坐。 有座。三太，这莫非也是画？ 啊，这是别人的联璧。 久闻三太高才，可否观赏观赏？是。当然，转画。哦，原来是一幅观音像，画得栩栩如生呐。咦，这一幅 啊，承蒙大娘褒奖，这一幅就赠与大娘吧。 如此多谢三太。大娘，这里为什么没有床？蒙三太赠画，感谢不尽。我有意与三太结为金兰姊妹，意下如何？ 别人如何高攀？ 三太过谦了，请问芳龄？ 26岁。 雅龄之上17岁，倒是我的妹妹了。 哎，大娘，别人如何敢当？ 怎么？还要我对天盟誓吗？ 是。哎呀，三太，快去叫姐姐呀！啊，姐姐。 哎呀，我的好妹妹。啊，为姐心似乱麻，如何歇得下来？ 如此，何不到别处走走？ 妹妹，近处是什么地方？ 啊，那是观音堂。 观音堂是久苦久难的，我要朝拜一番。 姐姐，请。姐姐，这里就是观音堂。 麻烦妹妹为我添灯香烛。 这不去了，大娘，今将谁来观音？神差鬼使天作，他对我偏偏这一针。 妹妹，你因何对呀根？ 为姐做道，我在你心间。 大师，大师呀，幸遇你此生是流星，枉驾东风独迎来。盼郎不归，我眼望穿，孤鸾独送愁肠断。求大师与那薄幸人儿把心传，问问他因何抛弃李家园？问问他因何轻易不要着急，只缘簿上写得明白，你姐夫连着二次辞行，他定是常来常往无疑的了。你为我病痛数月日，娟娟。你为我回春无数心怆怆。你为我游云之上去采药，风雪漫天。不知何，你为我恩千百，苦千百，将为生。几朝烟关不我与你一人两人，却有一丝缘。纵使为夫休要这园花卉，窗前桃李永相伴。劝银杏且去插碧玉生死合，一缕冤魂，就在那刀火流水之中。咦，继母因何伤心流泪起来了？ 不瞒亲母，方才捡到的那块玉佩，倒与我冤家身上佩戴的那块玉蜻蜓有些相像。 哦，如此说来，继母是迷信这块玉佩，是你家之物。 恕我直言，就连冤家这孩子的音容，与我那冤家一般无二。 啊！继母出言太欺人，难道你与我关进牢狱私通神鬼神？ 非关与你通鬼神，怕的是你老来得子有阴亲。 当日产子不来与我挂起绳儿万年青，万年青。 亲母啊，我也知冤家是你长子，我不会认子为夫君。亲母你若将真情告于云，定能够寻到鬼神追到根。 什么追根不追根，冤家却是我亲生，这是堂堂侍郎府，我劝你不许子言有三分。 娘，我要喝水。 儿啊，为娘亲母，几年未见，你倒不见苍老了。 哪里，倒是继母的芳容不见当年呐。 母亲，何不请继母到前厅上请？ 慢来，慢来，今天我不亲自到，只想与亲母谈谈心事。 我儿先去前厅陪客，为娘正要与继母谈心。 孩儿告退。 继母的心事，莫非是9年前旧事？ 不，是16年前旧事。 16年前？继母啊，继母，你如此苦苦相逼，莫非要置老身于死地吗？ 亲母啊，亲母，你这是苦苦相挽，不也要使亚云守寡于终身吗？ 继母说妇，与我母子有何相关？ 亲母，亲母啊！女儿。 元贞。 母亲。 过来。 母亲。 元贞。 母亲，你怎么了？ 为娘再好好看看你。元贞。 母亲。 我的儿啊！ 母亲。开门，开门，暗中有人吗？ 来 这位施主到此何事？小生嘛，是来寻找我的姨母的。姨母？你，我是谢远哉。啊，莫非你就是子侄姨母？啊，正是，正是。快快请进，请进，请。你7岁之时，爹娘曾替你拾得一锭，好，如今一晃数年，你倒是长大成人了。姨太不知，孙儿岂但长大了，前番生死，我还中了解元了呢。哦，儿，快来向姨太报唱戏的。 这真是天大喜事啊！侄儿得中解元，自然可喜。只是，给你与红尘写书，早已无缘了。阿弥陀佛。解元公，你还要到彼此把戏么？姨太，甥儿平日在家读书，难得出外，今日见到宝二，我还要到各处游玩呢。 游 玩？烦劳姨太行个方便，指点一二。 如此，甥儿也把各地早些回去，免得你母亲牵挂。 甥儿理会。 如此，解元公随我来。 有劳姨太了。 我是想煞他，念煞他，一朝相见，却也难留他。十六年情深情深，又重逢不落步。今日迷魂交，哎，你看，这里有个僧人， 放生， 放生人， 此寺荒废已久，没有什么好 观的。当然会好看得很的。一日临水清草地，山风轻吹，起只见长鱼随波水，不见大鱼和小鱼，一看呀，大鱼不知何处去，小鱼不知退跑去。他一番一番怨气，解元公，常是江湖冷落雨时的小雨。不清楚。 你太讲不清楚，孙儿我倒略知一二。这琉璃灯就是长明灯，是是非非照得清。上照世间风流人，下照苦海沦落人。若有人爱这银霞亏心事，早晚见琉璃灯下现原形啊。 你，谢圆圆，你反算是好聪明，但是是不接听也坏坏，劝解劝你心中的长明灯，死到太古你要惜人。 道是无情却有情，一太阳在树大风起，一天我风上相思要去人。 试问解元有救， 孙儿我要寻娘亲。 高堂有你杨氏母，还有你继母张亚云。 养母继母有二位，多少个生母无此情。 难道你不知林轩在何处？ 你何必明知故问？大年初一静悄悄，杨阿娘和我早早把儿人。母亲，母亲，母亲， 你放肆！谢元英十分愁，只怕我到时灵堂你要受教训。 什么声音？哎呀，这 是我心中的冤枉，错把姨太当娘亲。 下次不可。 孙儿心烦意乱。 如此，早些回去也好。 不不不，我要到各处走一走，拜一阵小门呢。 怎么，你还要各处走走？啊，如此，请到伽蓝殿一游。 哎，姨太，这是什么地方？ 那是罗汉堂。 罗汉堂，孙儿我要搜搜罗汉，讨个吉利。你怎么，这罗汉堂是进不得的？ 啊，不不不，这搜罗汉要讲究拿着钟先进。 好，好，好。啊，姨太，孙儿我是有着先进，你听我说来。 请问解元公青春几何？ 怎么，你记不得了？ 怎么，你的年龄，比你怎么会知道呢？ 你真的忘了16年前的事了？ 解元公16岁了。令你何曾伤心？只是灰尘飞进了我的眼中，故而流泪呀。 哦，是灰尘飞进了姨太的眼中。 是啊，是啊。姨太，你怎么了？ 没有什么，没有什么。我是见人哭烦恼的。 都是孙儿不好，劳累了姨太。 不妨事，不妨事的。病人原本命似苍鸡，不足挂齿。万望介用公全仁 姨太我， 自重。 姨太我，你。 你该走了。 孙儿告辞。姨太，你可否送送孙儿？ 也好，给你送你。 多谢姨太，我不该知道还是伤了心，原来他莫不为我引开了心，娘在眼前不能忍。就此回家，我真甘心。姨太，姨太， 介用公，还有什么事吗？ 这是什么地方？ 这是观音堂。 观音堂是救苦救难的。 正是救苦救难的。一榜解元出得早，二为母亲气震天，杨木匠一封血书。救元人。说道是苦心无名在其间，几番痛心绝世间，我的我是心破灭。求人。言谢好事花卉期，什么是寂寞房，孤伴养我苦寒心。只缘自倾清波在，何必托断人？虚浮门第断是身，家香烟求人，月也问，日也问，不留美名留瓦壁。娘啊娘，你什么胸膛？真是了。